హాయ్ ఫ్రెండ్స్, నేను ఒక విలేజ్కి మ్యారేజ్కి కిరాయి తీసుకొచ్చాను. ఇక్కడ భోజనం టైం అవుతుందని చాలా వెరైటీగా పిలుస్తున్నారు. మీరు ఎప్పుడైనా చూస్తే మీరే చెప్పండి. చాలా ఫన్నీగా ఉంది. ఫన్నీ అంటే మామూలుగా కాదు, చాలా ఫన్నీ. నేను ఎప్పుడు చూడలేదు ఇలాగా. హలో బొప్పన్ నాగేశ్వరరావు గారు యువత భోజనాలు పెట్టేస్తున్నారు. కావున చిన్నలు పెద్దలు అందరూ వచ్చి వెళ్ళాలని హలో బొప్పన్ నాగేశ్వరరావు గారు యువత భోజనాలు పెట్టేస్తున్నారు. కావున చిన్నలు పెద్దలు అందరూ వచ్చి భోజనం చేసి వెళ్ళాలని కోరుతాం. హలో బొప్పన్ నాగేశ్వరరావు గారు ఇంటి వద్ద భోజనాలు పెట్టేస్తున్నారు. అందరూ వచ్చి భోజనం చేసి